আমার বাপ দাদা সাকিবুল্লাহ আগেও কইছি, আমি একটা রেশ, ইটা কিচ্ছু নায়। ও যেন যে হুজুর পাইলাম, ও ওলা ধরলাম, পাও পারলে তেল দিলাম, ও বাংলার জমিনো সেদিন মাই লাগাই দিছে কোনো লগে, আমি বেমার। আরো একবার আমি একটা কইমু, আপনারা বেলে বেলে করিও না, পাইকারি না, রেজিস্ট্রি আমিন কইও। কইবা, আমরা ইনু জাগা নাই, মক্কা মদিনা যাওগি, মুসলমান অকলর জাগা হনু, তোমার খোফা। আল্লাহর বাটপার অকল, বেটিন অগুন্তরে স্টেজো লইয়া, আর bundle, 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 bundle টেকা দিতরা। হ্যাঁ, আলী আহমদে অনু যদি টান দে, আর হাছা আল্লাহর প্রেম আর মহব্বত থাকে, তে তো নিয়ম অইলো আলী আহমদরে বান্ডিল বান্ডিল দিতায় আছে। কেউ ডেঙ্গে দেয় না। খালি কইবা, "হুজুর আল্লাহ মায়া, গালর লগে গাল লাগাই একটা সেলফি। হুজুর, আর একটা সেলফি, আরেকটা বেকা করি, আরেকটা উবা করি।" মায়া, 100টা টেকা, 50টা টেকা ইনো দেয় না। যাওয়ার বাদে গাড়িত উঠতে সময় কইবো, "হুজুর, যাইরা গিনি, চা খাওয়াইতাম আছিল, তোমার কপাল খাওয়াইতে আছে।" হ্যাঁ? কিন্তু দেখো সানি হুজুর অকলর ইগুন সুবিধা। অবায় হারা, অবায় হারা, অবায় হারা। আইসাল আমি আর হারাইতে দেই না। একে হারানিত লাগিয়া, দাওয়াত লাগিয়া 600 নিচে গিয়া যাও। নিচে, নিচে। বিশ্বাস করতে না, আমি তার বদনাম গাইলাম না। এসকে দুরুল্লাহ, আমি কইলাম, "ইটা কিতা?" বলে, একজনে থুড়া হাতিয়া দিছইন, আমার লগে থাকতো। বাদে জাগাত গিয়া কইলাম, "রে, ইগে কইলো 600 দিছইন, আমার ই 600 কানো গেল?" নাই অই গেছে কি, বুঝছইন নি? তে যাই হোক, আমি আস্তে আস্তে শিয়ান অইয়ার। আমার ভাই অকল, আপনারা আমার মাত কথায় মনো কররা যে হয়তো আমি পুরা বালা সুস্থ। আমারে আমার নানু মিয়া ভাই খানো, নানু মিয়া কইছইন, "আপনে হনু গেলে সদন দেখলে বালা অইযিবা।" আমিও বলাও। বিশ্বাস করউক্কা, আমি আমার যে ড্রাইভার, গাড়ির মালিক, আমার ভাই, আমার আত্মীয়, তানে কইছি, আমার হেতিমগঞ্জ আপন ফুফু আছইন, ভাইয়াইন আছইন, যদি আমি কুনটা বেশকম অই, আইজকাইল মানুষ হুজুর খানি এগু দিল, থুড়া চা ফুটিল, মারা যায়, ওলা নায়। বাদে কিতা বুলে, না, ভারতর হুজুরর খালি খানি দিছইন আর বমি দুই তিনবার করছইন আর তো মারা গেলা রাস্তাত। এরলাগি আমি ডরাই গেছি, তানে কইছি, অ্যাড্রেস দিছি। আর কইছি, আমারে অনু দফন কাফন করি লইও। ভাই আমার, আমি একটা হাই প্রেশারি মানুষ, একটা বউত বেশ সুগারি, দুইবার ইনসুলিন লই। আর আইজকুর দাস্ত আর বমি কুনু শরমর কথা নায়। আর আল্লায় আনি এখন এখানে চাক্কা উপাস, ইনসুলিনর টাইম যার, ওভার টাইম অইলে প্যারালাইসিস অই যিতো পারে, ওলা কাঁপে, ওলা টানে, এখন টানে। ও আমি যদি এখন অতটা ভাত খাইলিতাম, তে রব্বে কাবার কসম আপনারার সামনে আইতাম পারলাম না। খাওয়ার লগে লগে আমারে ওলা নান করিলে। ও আইছি, আল্লাহ, অত মানুষ আমার লাগি আসমানর তলে জমিনর উপরে আমার লাখান তো ইলা বড় খবিস আর বাটপার নাফরমান নাই, মানষে তো জানে না, জানলে মানষে খালি জুতা দি বেড়াইলা অনে, মানষে আনলো না অনে, অত খাসলত খারাপ। এর মতলব নায় রে বাবা, ইয়ান আমি বড় বড় যে, খুব বড় যে একটা বড় বড় আগ লিস্টর গুনাগার ইলা নায়, আমার আমল নাই আর কি। ইতা আমল আপনারা বালা করি 2-4 দিন দেখিলাইলে কইলা অনে, অগুরে নিতায় নি ওয়াজো। ও ইতা নাই। যাই মানষর গেছে, হাজার হাজার মানষে আমারে আতাইয়া দেইন, আমিও মানষরে আতাইয়া দেই। আর অখান মনো করি বাড়িত কি কেউ যাইতে কিতা সোনার ডলার, সারা টেকা কিতা বান্ডিল দিলাইন, তো আওয়া যাওয়ার পেট্রোলর গাড়ি চলে, সিএনজি গ্যাসরও নাই। আমি বেমারি মানুষ, অনু লাইন লাগাইয়া আধা ঘন্টা, 1 ঘন্টা, ইতা আমি পারি না, ও কইলাম পেট্রোল ভরাইলাম। খায় করছে একটা তো মানষে দেওয়া লাগবো দে। আমি অখানে যাই, আল্লায় সূরা ইয়াসিনো কইতরা, "ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুগুলিন ফাকিহুন।" আমি ই কথাখান বালা করি জানি, আমার অন্তত ইয়াকিন আছে, যত উম্মতে মুহাম্মদী ময়না আমরা মুসলমান অকল, হারাম করতে এক মানুষ দুজখো যাইবার লাইন নাই, সারা বেহেস্তো যাইমু, কও সুবহানাল্লাহ। কইবা, "হারাম করলে আপনে জানলা কিলা?" জি অয়, আমি জানিয়া কইয়ার। আল্লায় যারারে বাছনি করিলাইছইন, তাইন হনু রুহানি জগতো। কারে আব্দুল মান্নান বানাইয়া, আব্দুল হান্নান বানাইয়া, বাপও মুসলমান, দাদাও মুসলমান, বাপও মুমিন, মাও মুমিন, হউর হড়ি ভাই বিরাদর 14 সিঁড়ি আটাইয়া, এখানে আটাইতে আটাইতে গিয়া সাহাবায়ে কেরাম অকল লাগাইয়া আমরার নবীও মুসলমান নায় নি? আমরার আল্লাও মুসলমান। যাও, কও সুবহানাল্লাহ। অউ কইছি এক 10 বার কথা একা। ইনু যা বার অইবো আর যা আছে, কাপড় উপর খুললে কইবা, "ইন্না লিল্লাহি, ইগু তো এক ছাগি হাছাউ এক দেড়ে হেষ।" কাপড় চোপড় কুন্তা খুলিলেই যে হাড্ডি। অইলে ভাই অকল, আল্লাহ দিয়া আমারে বার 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 তান জমিনো মানষর লগে নিয়া বওয়াইতরা। এখন বুঝা যার আমি জওয়ান অইগেছি, কও সুবহানাল্লাহ। আপনারার বওয়া দেখিয়া আমারে কিতা সারা মানষে পয়সা দিবায় অনু? কেউ 1 টেকা দিবায় না। ইতা তো কমিটি একটা লাইন করিয়া দিবো, খায় খরচ, ওলা লাইন। কেউ তো সোনা দিতায় নায়। কেউ তো সোনা দিতায় নায়। জাযাকাল্লাহু খায়রা। আমার মাত হুনো। জন্নতো অখান যেলা আমারে লইয়া বইছো, কাইল বিয়ানে যদি কই বালাগঞ্জ প্রত্যেক ঘরে ঘরে আমি গিয়া নাস্তা করতাম আর ভাত খাইতাম, 1 হাপ্তা থাকতাম, আপনারা কইবা না নি হুজুর লাগে 2 হাপ্তা থাকউক্কা, কইবা না নি? মায়া নাই নি? কেনে? ভারত থাকি আইছইন এক মুসাফির, এখন তো রবা, এখন উঠাউঠি করিও না, আচ্ছা, এখন। অইবো, অইবো, মাশাআল্লাহ। ভারত থাকি আইছে এক আলিম, আলিমর চাও বালা। যদি আলী আহমদর লগে ই মায়া, তে জন্নতো একে অইন্যে যে সময় চাইমু আর দেখমু আর জন্নতি বেটিন্তে লড়িবা, অতার ঠুটর লগে ইতার চুলো অলা চুমা খাইলে আস্তা হৃদয় ঠান্ডা অইযিবো। আমি আর কিতা ভাষা দি কইতাম, যেতায় সেপ ফালাইলে সাত সমুদ্র মিঠা। ও নওজোয়ান অকল, ও মা বইন অকল আর বাপ ভাই অকল, যেরায় এখন ওই আমলিগু কররায়, হুততে সময় লেংটা অতা দেখো, মনে মনে একবার তা কইও, "আল্লাহ, তুমি মুসলমান বানাইছো, ইমান দিছো, আল্লাহ, জন্নতো তো আমরা যাইমু। ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা।" আইবো একটু বাদে মাত। আল্লাহ, অতা থাকি ঘিন লাগাও, জন্নতি বেটিন্তে যদি সেপ ফালাইলে সারা জমিনর সমুদ্র সারা মিঠা অইযায়, তে ইগুর ঠুটো আমার ঠুট যে সময় লাগাইমু, আমি মোহাম্মদ আব্দুল হান্নানে, বাবলু পাবলুয়ে লাগাইতায় পারতায় নায়, থাবড়ার চুটে হেনে সবার করিলিবা। খেয়াল আছে নি আমার ভাই? তুমার নাম আব্দুল হান্নান, আকিকার নাম। ডাকিতরা বাবলু কানো রে বাবলু, তুমার কপাল। পাপ্পু কানো রে পাপ্পু। আল্লাহ রসুলরে বেজার করিয়া আকিকার নাম, মরার বাদে অউ নামে মিনহা খালাকনাকুম ওয়া ফিহা, তুমার বিসমিল্লাহি ওয়ালা মিলে, সারা জীবন তুমার নাম অইলো কি? মুন্নি, মুন্না, পাপ্পু, পাপ্পা, কিপ্পু, কিতা কিতি একবার। ইতা, ভাই, আল্লাহ, আল্লাহ রসুলর সিলেক্টেড নাম। তুমি মুসলমান, নবীওয়ালা নাম, আল্লাহওয়ালা নাম। নবীওয়ালা বোয়া, আল্লাহওয়ালা বোয়া। নবীওয়ালা চলা, আল্লাহওয়ালা চলা। নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা। নবীওয়ালা মুতা, আল্লাহওয়ালা মুতা। মাইর ভাষায় কইলাম, নবীজির তরিকায় যদি হকলতা অয়, নিহাজে নবী, মিজাজে নবী, তরিকায়ে নবীজি, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানাত অয়, তে মুতিলে রে বো, আমরার ভাষায় মুত পেশাব, নানি? ই সময় যা যাইবো, ইনু আল্লাহ আল্লাহ জিকির উকির নাই, ইনু দোয়াগু পড়িয়া নবীজি তরিকায় হামাইছো, আধা ঘন্টা যদি খুতাই খুতাইয়া পেশাব করো, আধা ঘন্টা মকবুল এবাদতিত অতিবাহিত করছো বুলি ইনু নাম এন্ট্রি অইবো। কও সুবহানাল্লাহ। বুঝাইছো নি? যাক, থাকউক। সভাপতি সাহাব, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বাইপাসও ওয়াজ যাওয়ার বাদে আইয়া কইয়ার সভাপতি সাহাব। আল্লাহ, আমার সম্মানী সভাপতি সাহাব, আমার নয়নের মণি, আমার চকুর কাজল, আল্লাহ তুমারও মায়ার আর নবীজির মায়ার। বাপ যদি মরি যাইন ছোটবেলা, আর বড় আব্বায় চাচায় ফালইন, তে বড় অইয়া ভাতিজায় লাত মারলে অইবো নি? বাপর সম্মান দিতো না নি? মাতো, থুড়া মাতিও, বাপর সম্মান দিতো না নি? যদি আউরি আদুম সুদুম করে, তে মানষে কয়, "ভাই, খবিসর খবিস। বাপ নাই বেটা, হুরুবেলা মারা গেছইন। তোরে বড় বাপে খাইয়া না খাইয়া কত কষ্ট করি চাচায়, বাপর মর্যাদা থাকি বেশি দিস, আর না বাপর লাখান দিস", কইন না নি? আমার ভাষা বুঝরা নি? নবীজি আছইন নি এখন? সাহাবা আছইন নি? আল্লার নবীজি তান নবুয়তি মুখ দি কইতরা, গম্বুজে খাতরা হুতনো সারা হুনইন। কইতরা, আমি মরি যাওয়ার বাদে যুগর বাই যুগ বাই যুগ বাদে, যুগ বাদে, যুগ বাদে হক্কানি আলিম অকল পাইবায়, এরারে আঞ্জা করি ধরিয়া চুমা খাইয়া বুক মিলাইয়া মাথা অতার শিয়ান্তি করি চুল উলতা আতাইয়া দিও। আমি নবীজিরে আতাইলে বুকুত লাগাইলে যে সওয়াব, অউ হক্কানি উলামা অকলরে যেরায় আল্লাহ, আল্লার রসুলর হাদিস পড়াইন, কোরআন পড়াইন, প্রতিষ্ঠা করইন, এরারে আতাইলে জানিও, নবীর সিনার লগে আতাইলে, সিনা মিলাইলে, চুমা খাইলে যে সওয়াব, আল্লায় সমান সওয়াব দিয়া দিবা। নবী নাই অখন, নবীর ওয়ারিস নাই। প্রতিনিধিত্ব কেরে, নেতৃত্ব তারা দিরা না নি? আমার মাত বাদ দেও, সাকিবুল্লাহ আগেও কইছি, আমি এক দেড়েশ, ইটা কিচ্ছু নায়। অউ যেনু যে হুজুর পাইলাম, অউ অলা ধরলাম, পাও পারলে তেল দিলাম। অউ বাংলার জমিনো হেদিন মাইর লাগাই দিছে এখনো লগে, আমি বেমার, সারারে হরাইছি, দরজা লাগাই দিছি, কই মানষে দেখবা, আর উঠিবা শুরু করছি। জি অয়, মাইক গো, আমি দেওবন্দ থাকি আইছি নতুন ডিগ্রি লইয়া, আর হুজুরে অউ দেশো পড়িছইন হাটহাজারীত বা সিলেটো। বুড়া মানুষ আইয়া আজিছইন, আমি তুমার ঠেং নাচাইয়া কালা কালা আল্লাহ বলেন, ইতার কুনু খবরও নাই। হুজুররে দেখার বাদে ফাল মারো অলা, মুলাকাত করো, বাদে বইবা, হুজুরে বওয়াইবা। অউ ফাল মারার বাদে যে সম্মান দিছো আর তান হৃদয় ঠান্ডা অইছে, দোয়া করবা, অনু তুমার কয় বছরর ইলিম অইযিবো। কও সুবহানাল্লাহ। ইতা এক কথা এখান কইলাম, মনো বাক্কা জিনিস আইওর, আমার অলা আক্তায়। যাই হোক, তা হোক, সভাপতি সাব কইলিছি, উলামায়ে কেরাম কইলিছি, মা বইন অকল কইলিছি, ইরি ইরি বিন্যাসও কইলিছি। মদিনার জমিনো সারার ছবি সহ, আমরার বাংলাদেশ, ভারতো কইন ফটো, ফটো সহ একবার খবর পৌঁছাইতায় নি, দুরুদ দুরুদ সালাম। কইবায়, "হুজুর, আখতা আইয়া আপনে কইলা বেদিনে দুরুদ পড়লে যায়, ইখান কুনতা বাংলাও না, খালি কবি কইলা।" থুড়া মাতিতাম নি আধা মিনিট? লম্বা হাদিস, থুড়া মাতলে বুঝ অইবায়। "ওয়া মিনহুম মান ইউলাদু কাফিরান ওয়া ইয়াহইয়া কাফিরান ওয়া ইয়ামুতু মুমিনা।" হুজুর অকল বল, যে লম্বা হাদিস। ومنهم من يولد مؤمنا ويحيا مؤمنا ويموت مؤمنا। আল্লায় আমরারে করউক মুমিন। কিন্তুক রে ভাই, দেখরায়, হে সারা জীবন কাফির অইয়া ঘুরের, মরার আগে আল্লায় হেদায়তর ঘড়ি কিমান তার তোয়া, আল্লায় তারে ইমানর দৌলত দিলাইতে পারইন। এর লাগিয়া তার দুরুদ হনু জমা করা অইবো মদিনার হেড অফিসো। কউক্কা সুবহানাল্লাহ। আয় আল্লাহ, আমরা গুনাগার অকলর এখন ফটো সহ কবর খান নিও রে বা আল্লাহ। মায়ার নবীজির কাছে আল্লাহ, আমরার আইজকুর এই তফসির মাহফিলর যত মানুষ বই রইছি, সামনে, মাঝে, ডাইনে, বামে, বাড়িয়ে, ঘরে, মা বইন অকল থাকি লাগাইয়া, আয় আল্লাহ, খাস করিয়া আমরার দুরুদ আর সালাম ফটো সহ নিয়া পৌঁছাইয়া দিয়া মদিনার সোনার চান্দর মতো ওয়াজ্জা মোল্লা আব্দুর রহমান জামিয়ে জেলা তানশেরর মধ্যে কইছলা, ও নবী, মদিনার গুম্বুদে খাজরা থাকি একবার তা আপনে তাওয়াজ্জু দেউক্কা, ওলা আমরার বায় তাওয়াজ্জু খান দেওয়াইয়া দেও, কউক্কা আল্লাহুম্মা আমিন। আরো একবার আমি একটা কইমু, আপনারা বেলে লেলে করিও না, পাইকারি না, রেজিস্টরি আমিন কইও। মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। কও আল্লাহুম্মা। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কউক্কা আল্লাহুম্মা আমিন। গুনা বেশ করতে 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 ইরি ইরি বিন্যাস যদি আপনার বেশি আগ বাড়ি যায়, আল্লায় ইটা মারি শয়তানর হাওলাত, হউ কোন শয়তানকুর হাওলাত করিলাইন। আল্লার গেছে কান্দিয়া ফানা চাও, নমাজ পড়ি ফানা চাও, দোয়া করি, কোরআন শরীফ পড়ি। আল্লাহ আপনে রহমান রহিমে হামেশা জীবনে মরণে কবরে হাশরে আপনার কুল খানো, আপনার উর খানো, আপনার হাওয়ালা খানো, আপনার মায়ার হৃদয় আমরারে রাখিও। আল্লাহ গুনার সববে শয়তানর হাওলাত ইটা মারি দিও না। বুখারী শরীফর ঘটনা। গুনার কারণে আল্লাহ আমরারে তুমা থাকি দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। আল্লাহুম্মা। আমি যা হাদিস আর কোরআন পড়ছি, অউ সারাখানে আটাইয়া মাত্র অ্যান্টিবায়োটিক আর মাল্টিভিটামিন কইয়ার, খেয়াল রাখিও। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও, হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, ও মোহাম্মদী ময়না তুমি জলদি বইটা বাও রে। নবীজির নাও আর বইটা উম্মতে মোহাম্মদী অকলে শরীয়তে মোহাম্মদী আতিউল্লাহ ওয়া আতিউর রাসূল যত সময় পর্যন্ত মজবুর করি লইছো না আর বইটা মারছো না, কাম অইতো নায়। আমার মনো কয় খাংলা খায় তার বাইন কুচুত, আমার একটা দিলে কর মিস কল আইছে, আমার সময় মনো কয় শেষ। আমি আইতে থুড়া দেরি অইগেছে কি, 9টা 12ত আইছি বালাগঞ্জর বাজারো। আমি 9টা থাকি ওয়াজ করার কথা, আইয়া পাইছি লন্ডনি হুজুর। 9টা 12ত আইয়া নাস্তা উস্তা আঞ্জন মাঞ্জন করিয়া আইতে আইতে দেখছইন নি আপনারা, 10 মিনিট আগে, 10টার আগে আমারে দিছইন, 10 মিনিট আগে। এখন মিস কল দিলে অইবো কলে কলে, বাদ দিলাইতাম নি? হুজুর আইছইন। জি। আচ্ছা, তে মাশাআল্লাহ কউক্কা, মাশাআল্লাহ কউক্কা। মোটামুটি একটা উপায় পাওয়া গেছে। উপায় নাই, উপায় নাই রে, অতা টানোর বাদে। হায় রে, হায় রে, হায় রে, হায় রে রে। গান অতা ওই যে উবাইয়া মুতরা খবিস, নমাজ রোজা নাই, অতা আরো গান নি? আল্লাহ, আল্লাহর রসুলরে ডাকো, স্মরণ করো, হুশ করো, বেরো ধরো, সোনা রসা মিয়া। আর খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া, ভাই মোবাইল লামাও, আপনে যে মোবাইল ধরো।